ఎంత పెద్ద స్థానంలో ఉన్న తన సొంత ప్రాంతం అంటే ఎవరికైనా అభిమానం ఉంటుందని మన ఉపరాష్ట్రపతి వెంకయ్యనాయుడు గారు మరోసారి నిరూపించారు. తన సొంత నియోజకవర్గం అయిన నెల్లూరు జిల్లాలోని ఉదయగిరి నియోజకవర్గంలో మంచినీటి సమస్య మీద ఆయన ప్రత్యేకమైన శ్రద్ధ తీసుకున్నారు. ఈ మేరకు సోమవారం నీతి ఆయోగ్ CEO అమితాబ్ కాంత్, కేంద్ర తాగునీరు, పారిశుద్ధ్య శాఖ, జలవనరుల, నదుల అభివృద్ధి పునరుద్ధరణ శాఖల ఉన్నతాధికారులతో ఈ సమస్య మీద ఆయన సమీక్ష నిర్వహించారు. మంచినీటి సమస్యను తీర్చేందుకు ఉన్న అవకాశాలను పరిశీలించాలని ఆదేశించారు. 1978లో తొలిసారి ఉదయగిరి నియోజకవర్గం నుంచి శాసనసభ్యుడిగా ఎన్నికైన వెంకయ్యనాయుడు గారు 1985 వరకు ఆ నియోజకవర్గానికి ప్రాతినిధ్యం వహించారు. 7 సంవత్సరాలుగా సరైన వర్షాలు లేకపోవడంతో మంచినీటికి కూడా కటకట ఏర్పడిందని ఆ ప్రాంత ప్రజలు ఇటీవల ఆయనకు విజ్ఞప్తి చేయడంతో ఈ సమస్య మీద ఉపరాష్ట్రపతి వెంకయ్యనాయుడు గారు ప్రత్యేకంగా దృష్టి సారించారు. ధన్యవాదాలు.